నా ఫోన్ వచ్చి ఇప్పుడు ఇస్తే 12,000 మీ అమ్మాయి మీద మాట్లాడుతున్నా అనిపించి నేను తినాలి దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నారు ఏంటి లక్ష ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకోగలవు నా ఫోన్ తిప్పే నా ఫోన్ తీస్తాను ఎవరివే కాలు చెప్పి కలిపో ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటారా చెప్పు తీసుకుంటారా ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వడం తీసుకో ఇస్తావా ఇవ్వా చెప్పు తీసుకుంటారంటే ఈ వాళ్ళు మాట్లాడు ఏంటి అసలు ఏంటండి సరే పట్టుకోండి అమ్మాయి నచ్చండిగా ఏంటి